Kanchanbari motor stand থেকে প্রায় 4.2 গ্রাম হিরোইন বাজেয়াপ্ত করা হয়। Koktwma kok nai tongnai joto takhuk tei bukhuk songno chwng koktwma kokni wngwi lamjak sugo. Khapangni takhuk tei bukhuk song chwng sai mano Tripura hasteo drug no twi belai no haham dodom khe drugs ni against o Tripura government phano wngthung eba Tiprasa rok phano wngthung jotono baksa khe bachalaimani chwng nugwi tongo. O aguli o heroin tunwi rwna thangthani no police rok bono chopropwi romkha hwnwi koktwmani bisingtwi sai manjakha. Khwnalaidi norok koktwma kokni tini chini mangpili. কালকে 21 আসাম রাইফেলের মেজর অঙ্কুর চৌহানের নেতৃত্বে এবং আমাদের থানা সাব ইন্সপেক্টর লিটন ভদ্র সহ চন্দ্রপুর মোটর স্ট্যান্ড থেকে প্রায় 4.2 গ্রাম হিরোইন বাজেয়াপ্ত করা হয়। সঙ্গে কারোরা আটক করা হয়েছে? সঙ্গে জয়ন্ত দেবনাথ নামে একটা লোককে আটক করা হয়। কোনখানে বাড়ি? বাড়ি জিরানিয়া। এখানে কিভাবে আইছে? কি করতে? এখানে সম্ভবত কাউকে মাল দেবে, এই হিসেব করে এসেছিল। এখন পর্যন্ত মানে আর কোনো নাম টাম কিছু পাওয়া গেছে ধরার পরে এখন? না, এখন পর্যন্ত আর কোনো কিছু পাওয়া যায়নি। এর আগেও কি এরকম আইসতো কিছু জানা গেছে ভিতর থেকে? আমাদের কাছে তো কোনো খবর ছিল না আগে। এখন কি করবেন আজকে প্রসিকিউশন? আজকে কোর্টে পাঠানো হবে। বাজার মূল্য কত হবে? বাজার মূল্য আনুমানিক 50,000 টাকা। Kok tongwi no kok wngo, ulo koktwma wngwi thango. Norok nai tongo koktwma kok.